కొంచెం ఆగండి ఆగండి. ఫీల్డ్ వెనడ గోయాలన్నా ఎకరం 2 ఎకరాలు ఉంటే బయట వాళ్ళు వస్తారు ఎవరు రాడు. ఇక్కడ చేయించారు పూజ కురివి జాతకం కోసిరా మరి ఈ ఆట కోయలేదన్న. మొన్న కూర్చున్నాం అది అదే కూర్చుంది మీదేనా బాస్మతి రైసా? బాస్మతి అంటే మన తినే బాస్మతి కాదు, దొడ్డి తినే మరి దొడ్డు ఉన్నాయి పొడుగులు తెలుగు యాదవయ్యా ఏం తెలుస్తుంది తెలుగు రావు కొంచెం కొంచెం వస్తాను నడుస్తుంది అర్థమైంది కానీ ఎక్కువ మాట్లాడరాదు కొంచెం మాట్లాడితే మాట్లాడుతుంది.